అండి అందరికీ నమస్తే। నేను ఒక మంచి టిప్ చెప్పబోతున్నాను। ఇప్పుడు ఈ వర్షాకాలంలో అందరికీ పొడి దగ్గు అటువంటిది వస్తూ ఉంటుంది కదండి। అటువంటి పొడి దగ్గు తగ్గడానికి మనకి ఇంట్లోనే అన్ని రెమెడీస్ కొన్ని చేసుకోవచ్చండి। అదేంటంటే ప్రతి ఒక్కళ్ళకి కూడా కాఫ్ ఎక్కువగా మనకి పొడి దగ్గు బాగా వచ్చినప్పుడు అది వాటర్ వేడి చేసుకొని గోరువెచ్చగా చేసుకొని దాంట్లో ఒక చిటికెడు ఉప్పు వేసుకొని మనం బాగా పుక్కిలించి ఉంచేయాలండి। అది అలాగే కొంచెం తాగుతూ కొద్దిగా మనకి బయటికి కఫం అంతా పోయేలాగా మనం బాగా ఒక 3 టైమ్స్ రోజు 3-4 సార్లు నీళ్లు వేడి చేసుకొని దాంట్లో కొంచెం చిటికెడు ఉప్పు వేసుకొని మనం అవి పుక్కిలించి ఉంచుతూ ఉంటే కఫం అనేది చాలా వరకు తగ్గిపోతుంది। అలాగే వేడి నీళ్లు మనం కొన్ని గిన్నెలో బాగా మరిగించి దాంట్లో కొంచెం పసుపు వేసుకొని ఆవిరి పడితే కూడా చాలా వరకు ఈ వర్షాకాలంలో చాలా బాగా పనిచేస్తుందండి। ఈ టిప్స్ అన్ని కూడా నేను ఇంట్లో ట్రై చేసినవే చాలా వరకు కవర్ అయినవే మాకు। అటువంటివన్నీ మీకు తెలియాలని నేను ఈ టిప్స్ అన్ని చెప్తున్నానండి। ప్రతి ఒక్కరికి కూడా యూస్ఫుల్ గా ఉంటుంది। ఒకసారి ట్రై చేసి కూడా నాకు ఎలా ఉందో మీరు చెప్పగలరు। ఓకేనండి। ఈ టిప్ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి। థ్యాంక్ యూ అండి।